สะสมไว้คือว่าหั่นแหละ ผู้ใดก็ได้เลยคือกันเด้ บ่ได้ว่าแต่สะสมเด้ ผู้ใดวางจิตเป็นกลางได้ บ่มีอารมณ์พอใจบ่พอใจ มันก็ไปเลยของมันเด้ หม่องเดียวที่สิบ่เกิดก็คือนิพพานเท่านั้น เข้าสู่ความวิมุตติหลุดพ้น หลุดพ้นออกจากอารมณ์ที่ยังข้องอยู่ อาสวะ บ่เลือกหญิง บ่เลือกชาย บ่เลือกชนชาติใดใดๆ ทั้งสิ้น บ่เกี่ยวกันกับว่าศาสนานั้นศาสนานี้ ว่าธรรมมันเป็นของกลางนะ เฮ็ดได้เบิด บ่เกี่ยวกับศาสนา เฮาบ่ต้องเอาคำว่าศาสนามาเป็นอัตตาตัวตน มาเป็นเครื่องกั้นหรอก ได้ทั้งเบิด วางจิตให้เป็นกลาง ขาดออกจากอัตตาตัวตน สุญญตา ขาดจากความยึดถือ ขาดจากความข้องเกี่ยว ขาดจากอารมณ์ที่ยังข้องอยู่ คำว่าข้องอยู่ ข้องอยู่ด้วยความพอใจตัวเดียวนั่นแหละ เมื่อความบ่พอใจบ่เอา มันก็ได้เหมือนกัน มันก็เพราะว่ามันเป็นของอยู่นำกัน คู่กัน คนเฮาก็อาศัยสัญญานั่นแหละ อาศัยสัญญา เรื่องเก่าๆ เรื่องราวเก่าๆ อดีตเก่าๆ ที่มันฝังเอาไว้แน่นหนาถาวรไว้ในดวงจิตนี่นะ ถ้าเฮารู้จักวิธีดับสัญญา ละสัญญา มันก็บ่มีปัญหา แต่ว่าคือว่านั่นแหละ หลายอันหลายอย่างเฮาต้องสะสมไป สะสมไปเรื่อยๆ ถ้าเฮาบ่สร้างอุปนิสัย สิ่งที่อุบัติขึ้นในจิต เอิ้นว่าอุปนิสัย ฝังไว้ในจิต ยามใดเฮาสิได้ แทนที่ คันสุว่าชาตินี้เป็นชาติแรกที่เริ่มต้นในการสั่งสมอุปนิสัยเพื่อพระนิพพาน ชาติแรก ถ้าบ่ตั้งต้นแต่เดี๋ยวนี้ เริ่มต้นแต่เดี๋ยวนี้ ก็สิไปเริ่มยามใด แต่ว่าบางคนก็บ่แม่นเริ่มเดี๋ยวนี้ อาจจะเฮ็ดยาวนานมามากมายแล้วล่ะ ก็เลยเกิดกลายเป็นว่ามันไกลกว่ากัน เทียบอย่างหนึ่งคือสามเณรน้อยๆ บางทีเพิ่น บางองค์เพิ่นก็บรรลุอรหันต์เลยนะ เพิ่นเลยพ้นทุกข์จากการเวียนว่ายตายเกิดแต่น้อย ก็เลยสบายแต่น้อย สังกิจจะสามเณร เรวตะสามเณร หมู่นี้ สุมนะสามเณร พระสีวลี เณรสีวลี หมู่นี้ ถ้ายังอีกละ อีกองค์หนึ่ง หลายหัวดอก ถ้าสิเว้าเรื่องสามเณรสมัยแต่กี้ วัฒนะสามเณร หมู่นี้ วัฒนกุมาร หรือวัฒนสามเณร สามเณรลูกของนางอภัย อภัยนมาตาสามเณร หมู่นี้ แล้วก็ปุราณกัสสปะสามเณร โอ้ย หลายโพด สามเณรบางองค์เพิ่นมีคุณธรรมสูง จนพระพุทธเจ้าต้องบวชพระให้ บวชเณรน้อย 7 ขวบนี่บวชพระให้ คือประทานพระสังฆาให้นั่นเด้ มีพระสีวลี มีพระเรวตะ มีพระหยังนี่แหละ ว่าสามองค์นี่แหละ สามเณรน้อยๆ ได้บวชเป็นพระ เพราะเพิ่นน่ารัก พวกหมู่ภิกษุใหม่ๆ หรือหยังกะเรียกว่าหยอกๆ หยอกๆ เพิ่น จั่งซี้ก็มี นั่นแหละ จั่งว่าสั่งสม เขาเจ้าสั่งสมมามากแล้วล่ะ เขาเจ้าจั่งสามารถบรรลุได้ตอนเป็นเด็กน้อย เลยพ้นทุกข์ไปจากเป็นเด็กน้อย ก็สี่องค์ มันสามหรือสี่วะ สี่นี่แหละไป สี่องค์นี่แหละ แต่สิเว้าในตำรามันก็บ่ได้แม่นเครื่องผูกขาด เพราะตำราบางอย่างก็บ่แม่นได้จบทั้งเบิด แต่ว่ามันก็เป็นเรื่องอจินไตย เป็นเรื่องของผู้ได้ฌาน เป็นเรื่องของผู้ได้สมาบัติ ของบางอย่างที่ยังพระอริยเจ้าบางองค์แค่ชั่วฟ้าแลบยังไม่สิ้นแสง สามารถที่สิระลึกชาติได้ เป็นอสงไขยก็ได้ บางองค์ก็ได้กัป 100 กัป บางองค์ก็ 90 กัป จั่งซี้ 91 กัป นั่นแหละ ความสามารถ มันก็เลยฮอดอสงไขยพู้นแหละ แต่ตำราผูกขาดไว้ว่า คือของบางอย่างมันก็เรียกว่าสิเฮ็ดให้คนหลง เพิ่นก็เลยบ่อยากเว้าละเอียดนำ ว่าบรรลุธรรมได้ โอ้ย บ่แม่น ว่าระลึกชาติได้ พระโมคคัลลา พระสารีบุตร สองอสงไขยแสนกัปไปจั่งซี้ อภิญญาใหญ่ ก็ว่าไป เฮานี่เอาแค่อยู่ในปัจจุบันเลยก็พอแล้วเว้ยเนาะ เอาคือแค่นี้ก็ได้เหมือนกันนั่นแหละ มรรคผลนิพพานบ่ได้เสื่อมสูญสลายไปกับผู้ที่ตายไปแล้ว มีพระพุทธเจ้า มีพระอริยสงฆ์สาวกใหญ่ๆ รุ่นนั้น หรือมรรคผลนิพพานก็บ่ได้อยู่กับบุคคลที่มันทันได้เกิด คือพระศรีอริยเมตไตรที่หลายๆ คนมีความหวังนั่นแหละ หลายอันหลายอย่างที่บางทีก็มีผุดคำถามจั่งซี้ คือเขาว่าคนมาแต่ไสสมาหลายแท้ มันเบิดบ่เป็นติ บัดคนนี่เกิดมาจากไสคือหลายแท้ บ่หลายดอกส่ำนี้ อีกอย่างหนึ่ง ถ้าว่าในตำราว่าอันตรธานตรกัป โลกนี่มันเกิดมาแล้ว ในอัคคัญญสูตร ในภัททกัปนี่ เริ่มต้นแรก พระพุทธเจ้าองค์แรก คือพระกกุสันโธเนี่ย จนถึงองค์สุดท้าย คือพระศรีอริยเมตไตรโย จั่งซี้ ถ้าว่าโลกนั้นถูกไฟไหม้ ดวงอาทิตย์ขึ้นถึงเจ็ดดวง คนก็ตายเบิด สัตว์ก็ตายเบิด แม้กระทั่งโลกก็เกิดกลายเป็นแค่เถ้าถ่านซื่อๆ แล้วยังมันคนมาแต่ทางใดนะ อันนี้ยังน้อยความรู้นะ ก็สิเทียบ คนมันมาจากไส คนตอนนี้ยังน้อยๆ หนึ่งเด้ 7,000 กว่าล้านคนนี่น้อยๆ หนึ่งเด้นี่ บัดนี้เฮาเทียบ คนมาจากไส คนมาจากสัตว์ สัตว์มาจากคน คิดว่าปวกในโลกนี้มีเท่าใด ก็นั่นแหละ ดวงจิตหนึ่งก็คือคนเหมือนกัน พระเจ้าเอิ้นสัตว์ทั้งหลาย แต่ก็มาแยกแยะในความสูงต่ำ ในความสุคติหรือทุคติ มาแยกออกเป็นทุคติ เป็นสุคติ มนุษย์และเทวดาเป็นสุคติ ทุคติคือสัตว์เดรัจฉาน เปรต และสัตว์นรก เนี่ย ที่พวกเฮา ตาเฮาบ่เห็นนั่นน่ะ คือสัตว์นรกนี่หลายเยอะแบบประมาณบ่ได้ สัตว์นรก เปรต สัตว์ประมาณบ่ได้ แต่สัตว์เดรัจฉานก็ประมาณบ่ได้คือกันนะ แล้วคนมาจากไสล่ะ มันก็มาจากสัตว์เดรัจฉานแหน่ เปรตแหน่ สัตว์นรกแหน่ มันบ่ได้เบิดง่ายๆ เด้ แล้วตอนที่โลกถึงอันตรธานตรกัป สัตว์เหล่านี้ไปอยู่ไส อันตรธานตรกัป หมายถึงสุดท้ายแล้ว ความโลภของคนมันเต็มขีด โลภโกรธเต็มขีด มีสงครามซะก่อน เมื่อสงครามเกิดขึ้นแล้ว เกิดความอดอยากแห้งแล้ง แล้วก็เกิดเป็นโรคนะ ดวงอาทิตย์ก็โผล่ขึ้นมาเรื่อยๆ สอง สาม สี่ ห้า หก เจ็ด ไหม้พึบเดียวเลย บัดนี้ไปไสสัตว์ สัตว์ที่ตกนรกก็ตกไปเลย เปรตก็เปรตไปเลย บ่มีเดรัจฉาน บ่มี มากมาย นับบ่ได้ นั่นแหละ รอเกิดตอนนั้น แล้วพวกที่ไปสวรรค์ก็ไปเลย แต่ว่าบ่มีเดรัจฉาน นั่นแหละ ให้นัยยะว่าสัตว์มันมาจากไส คนมาจากไส แท้ที่จริงแล้ว พุทธเจ้าเอิ้นรวมกันเลยเด้ สัตว์ทั้งหลาย แต่ก็แค่มาแยกเป็นประเภทซื่อๆ เด้ พวกเฮานี่แยกเป็นประเภทว่ามนุษย์ สัตว์นั่นก็เดรัจฉาน ประเภทวัว ประเภทควาย กิ้งกือ ไส้เดือน ปลวก มด มดก็ยังแยกออกเป็นมดดำ มดแดง คันไฟ มดนี่น้อย เยอะแยะ ยังมีประเภทน้อยลงไปคือไฮ หมู่นี่เบิ่ง คนมาจากไส นี่แค่แยกว่าเจ้าของคนซื่อๆ เด้ ที่จริงสัตว์เท่ากัน เป็นดวงจิตวิญญาณรับรู้ มีความรู้สึกเหมือนกัน นั่นแหละ มันมาจากสัตว์น่ะเด้อ คนที่ไปสวรรค์ คนที่ไปสวรรค์ก็ไปค้างอยู่สวรรค์ ก็อาศัยคนจากสวรรค์นั่นแหละมาเกิด เริ่มกัปใหม่ ในกัปกาลต่อไป คือสามัลลกัป สารทมันดกัป เอิ้นว่าสารมันดกัปซะ ง่ายๆ เลิกตั้งโลกใหม่ ก็มีพระพุทธเจ้าอีกองค์หนึ่ง พระนรทะ พระธรรมราชา มันไล่ขึ้นไปเรื่อยๆ มันมาจากไสล่ะ เหมือนกัน โค้ง หรือวนเข้าในจุดเดิม คืออัคคัญญะ ความเกิดขึ้นแห่งโลก โลกเกิดขึ้นเองโดยธรรมชาติ บ่มีเทพเจ้าเป็นผู้สร้าง พระเจ้าบ่ได้สร้าง บ่มีไผสร้าง สร้างเกิดขึ้นจากจิตใจของสัตว์ทั้งหลาย เป็นไปตามสัตว์ทั้งหลาย เป็นไปตามกรรมของสัตว์ทั้งหลาย นั่นแหละ เมื่อมาสร้างกลับใหม่แล้วก็เริ่มมีสัตว์ต่างๆ เกิดขึ้น เศษกรรมของคนที่ตกนรกหรือเปรตอยู่ก็มาเกิดเป็นเดรัจฉานต่างๆ เป็นเป็ด เป็นไก่ เป็นหมู เป็นหมา เป็นกวาง เป็นเสือ เป็นช้าง เป็นสิงโต เป็นไฮ่ เป็นมด เป็นปลวก ขึ้นมาเหมือนเดิม เป็นคนก็เป็นคนขึ้นมาเลยเหมือนกัน ก็อาศัยมวลดินจากน้ำอันนั้นแหละ นี่แหละ จั่งว่าให้นัยยะพอเข้าใจก็เอาไปเทียบเคียงเอาเองว่า คนมาจากไส จะคิดแต่ว่าเจ้าของเป็นประเสริฐเด้ บ่ได้ประเสริฐจักเม็ดเด้ มันก็เลวร้ายระยำยิ่งกว่าสัตว์เดรัจฉานอีก ว่าซั่นสิว่าบ่ ภาษาร่างมนุษย์ซื่อๆ ที่จิตใจนั่นเป็นมนุสสนิริยโต จิตใจ เขาเอาตัวจิต ตัวใจ ตัวความรู้สึก ตัวโลภ ตัวโกรธพี้เด้ มาแยก มนุสสนิริยโต ร่างมนุษย์แต่จิตใจ ความรู้สึกนึกคิดเป็นสัตว์นรก เนี่ย สัตว์ เห็นบ่ มนุสสเปโต คนโลภ ร่างมนุษย์ แต่ว่าจิตเป็นเปรต เป็นสัตว์ เป็นเปรต มนุสสเดรัจฉาโน เห็นแก่ได้แก่กิน อวดอ้างว่าเจ้าของร่ำรวยนั่นนี่ คุยโวโอ้อวด พวกนี้ มนุสสเดรัจฉาโน มนุสสเทโว คนที่มีจิตใจเมตตาขึ้นมาแน่ มีศีล มีทานขึ้นมาแน่ นี่แถวนั้นเด้ แต่ว่ารวมกันแล้วเรียกว่าสัตว์เบิดเด้ ขาดออกจากความเป็นสัตว์ บาดนี้ พระโสดาปัตติผล ขาดออกจากความเป็นสัตว์ 25 เปอร์เซ็นต์ เข้าใจบ่ล่ะ พระสกิทาคา ขาดออกจากความเป็นสัตว์ 50 เปอร์เซ็นต์ พระอนาคา 75 เปอร์เซ็นต์ พระอรหันต์หมดสิ้นความเป็นสัตว์ หมดสิ้นความเป็น เบิดทุกอย่าง บ่มีความเป็นบัดนี้ จั่งซั้นจั่งสิพ้นไปได้นะ เข้าสู่วิมุตติ ความหลุดพ้นไป แล้วเฮา จั่งว่าเฮาให้พากันสั่งสมเอาไว้ มีหยังเฮ็ดก็เฮ็ดไป ในทางการสั่งสมกุศล บุญกุศล สำหรับผู้อันที่คิดค้นว่าสัตว์มาจากไส นับได้บ่ล่ะ อันตะมดแดงในโลกนี่ก็ดี แม่นบ่ล่ะ ปลวกในโลกนี่นับได้บ่ล่ะ สัตว์เด้นั่นน่ะ จะเข้าใจว่าเจ้าของเป็นคนประเสริฐเด้ บ่ได้ประเสริฐเด้ สัตว์ทั้งหลายเหล่านั้นมันก็เข้าใจว่ามันประเสริฐ มันก็เข้าใจว่ามีอำนาจ มันก็เข้าใจว่ามันสิบ่ตายคือกันเด้นั่น มันจึงทำบาปอกุศลเต็มที่ของมัน ไหลลงไปสู่นรกแต่ละชั้นแต่ละภพของนรกเด้ นรกแยกความหนักเบา รวมแล้วเป็นแปดจั่งซี้ แต่ละชั้นแต่ละชั้นคือโลลวนรกจั่งซี้ มีบริวารในความหนักเบาเข้าไปอีก นี่เป็นชั้นๆ ไปอีก แม่นบ่ล่ะ 2,000 หมดเลยบริวารของนรกแต่ละอันแต่ละอัน โลลวนรก ตาปานรก เนี่ย อย่างละ 2,000 2,000 มาเลย มหาตาปานรก เนี่ย สังขาตานรก มหาสังขาตานรก อย่างละ 2,000 2,000 มาเรื่อยๆ โลกิยานรก นี่ก็จะเป็น 2,000 มาเรื่อย แล้วก็ไหลลงไปก็สู่มหาอเวจีนรก เป็นบริวาร หมายถึงความหนักความเบา หนักสุดก็อยู่ในมหาอเวจี แต่จั่งค่อยเบาออกมา เบามาอย่างละ 2,000 2,000 นั่นแหละ สัตว์มาจากไส คนมาจากไส ก็มาจากหั่นแหละ ก็มาจากสัตว์นรกแน่ เปรตแน่ เปรตอีกตั้ง 12 ชนิด โดยบ่ทันได้อเนกปริยายเด้ อเนกปริยายมีหลายกว่านั้นเด้ เข้าใจบ่ล่ะ เปรตนั่นน่ะ ซั่นแล้ว เดี๋ยวสัตว์เดรัจฉานมีจักชนิด คิดเบิ่งเอาเนาะ ต่างกันบ่ล่ะจากกับเปรตแต่ละอันแต่ละอย่างแต่ละชนิด ต่างกันบ่ล่ะ บ่ต่างกันเลย แยกความหนักความเบา สัตว์เดรัจฉานก็แยกความหนักความเบาคือกันแม่นบ่ สัตว์เดรัจฉานที่ว่ามีอิสระขึ้นไปแน่คือนก จั่งซั้น นี่แหละ กรรมฤทธิ์พวกนี้ สามารถเหาะเหินเดินอากาศได้ โดยเป็นสัตว์มีปีก ลงดินก็ได้ ขึ้นฟ้าก็ได้ ปลามันมีจักชนิดเดียวนี่ ปลาบัดนี้ นั่นแหละ คนมาจากซั่นแหละ พวกเฮาก็เคยเกิดมาเป็นเบิดซุแนวแล้วล่ะ บ่ว่าเป็นไฮ เป็นปลวก มดดำมดแดง กิ้งก่ากิ้งกือ ขี้เข็บแมงงอด ปลาทุกชนิด เบิดทุกอันทุกอย่าง ที่สิออกจากความเป็นสัตว์ได้ ก็ต้องอาศัยการตั้งต้นในการบำเพ็ญบารมี คนเฮามันต้องมีจุดแรกในการเริ่มต้นนะ เป็นปฐมจุดแรก พู้นแหละ คือเขาเจ้าว่า เฮาเริ่มบำเพ็ญบารมีเพื่อพระนิพพานนี่ ตอนที่มีพระพุทธเจ้าเกิดขึ้นองค์ใดองค์หนึ่ง ก็เลยเริ่มต้น ขอข้าพเจ้าได้ถึงซึ่งพระนิพพาน ก็เลยเริ่มต้นเลยเอิ้นว่าปฐม ปฐม สมเด็จองค์ปฐม บ่ได้กำหนดว่าองค์ใดองค์หนึ่งชื่อว่าจั่งใดจั่งหนึ่งเด้ คือปฐมของไผของมัน หมายถึงการเริ่มต้น เข้าใจบ่ล่ะ คือพระพุทธเจ้าเฮาเริ่มต้นจากพระพุทธปุราณทีปังกโรสัมมาสัมพุทธเจ้า เริ่มต้นเป็นปฐมของพระพุทธโคดม ไล่ขึ้นไป 40 50 อสงไขย ธรรมดาบ่ ไล่ขึ้นไป 40 อสงไขย เริ่มต้นปรารถนาโพธิญาณ ลึกๆ ในใจซะก่อน จั่งไหลมาออกปาก จั่งไหลออกมาถึงได้รับพุทธธรรมนายจั่งซี้ คนก็เหมือนกันบัดนี้ คนผู้เป็นสาวกบริวาร เริ่มต้นปฐมของพระโมคคัลลา พระสารีบุตรคือไผ แม่นบ่ล่ะ จั่งซั้นแหละ จั่งว่ามันก็เว้าไปหลาย มันก็งงไปเลยสำหรับผู้ฟังเด้ เฮาบ่ได้งงเด้ เฮาเรียงลำดับถืกเบิดนั่นแหละ แต่เฮาคลุกคลี เฮาหมกมุ่นแต่อยู่สิ่งเหล่านี้เท่านั้น หมกมุ่นอยู่ในธรรมะ หมกมุ่นอยู่ในพุทธวงศ์ หมกมุ่นในอริยวงศ์ หมกมุ่นในเรื่องการสร้างบารมี คลุกคลีอยู่ในนี่เลย ค้นคว้าหมกมุ่น เรียกว่าล่ะ จั่งซั้นแหละ คือคนหมกมุ่นอยู่ในการพนัน หมกมุ่นอยู่ในเสพติดยาบ้า เรียกว่าล่ะ หมกมุ่นศึกษา ขวนขวายไขว่คว้า ศึกษา คิดค้น แล้วก็ปฏิบัติตามพร้อม สำหรับคนที่ว่า คนมาจากไสมันคือหลายล้นโลก มันสิภาษาไอ้แงะเดียวหนึ่ง คนนี่นับจำนวนได้นะ บวกให้ซะ 7,200 ล้านนี่ บวกพวกบ่ได้ลงทะเบียนเด้นี่ 7,100 ล้านกว่าๆ นี่แหละ แต่ว่ารวมให้พวกอันเผ่าต่างๆ ตามเกาะนะ ตามเกาะ แล้วก็มนุษย์น้อยๆ ค่าคืบนี่ก็ยังมีแหม ลองเบิ่งนะ มนุษย์ค่าคืบนี่ก็มี อันนี้บ่ได้มีในบันทึกหรือตำราอิหยัง แต่ว่าก็มีอยู่ในตำรา ตาเฮาเห็นเองก็เป็นเผ่าๆ อยู่แหม คือจั่งมนุษย์รูนี่แหละ มนุษย์รู มนุษย์ถ้ำนี่แหละ เนี่ย อันนี้ก็เอิ้นว่ามนุษย์คือกัน ภาษาเขาก็เว้าอีกแอ๊กแอ๊กจั่งใดดอก ฟังบ่รู้เรื่อง แต่ว่ารู้เรื่องอยู่เฮา อาศัยกันคาดคะเนเดาเอา มันสิไปหั่นไปนี่ จั่งซั้นแหละ เลย เอา พวกเฮาพากันคิดเอาว่าคนมาจากไส บ่แม่นว่าแค่มาจาก บ่มาจากนรกทั้งแปด แล้วมีบริวารอย่างละ 2,000 อีก เปรต 12 ชนิด และโดยอันนี้ปริยายไป 25 ชนิดไปพุ้นเด้ แล้วก็ภุมมะเทวดา รุกขเทวดา นี่ นั่นแหละ คนก็มาจากหมู่นี้แหละ แล้วจั่งเป็นอากาศเทวดา ตั้งแต่ชั้นจาตุมขึ้นไป จนฮอดพรหมโลก ชั้นที่ 20 พุ้นล่ะ ไปจั่งซั้น คนก็มาจากชั้นนี่แหละ มาจากคนที่เป็นเทวดามาเกิด พรหมมาเกิด ก็สิเป็นคนที่มีเมตตาอารี เพราะอุปนิสัยเก่าเขาสั่งสมไว้แบบนั้น เป็นคนที่มีเมตตา เป็นคนที่มักซ่อยเหลือ เป็นคนที่เห็นโทษ เป็นคนที่มีหิริโอตตัปปะอยู่ในใจ เป็นคนที่กว้างขวางทางจิตใจ ส่วนสัตว์นรกมาเกิดก็จิตใจร้าย มันสั่งสมมาแบบนั้น แต่ว่าก็สามารถเปลี่ยนได้โดยธรรมเหมือนกัน ยากนักหนาที่พระพุทธเจ้าสิเกิดขึ้นแต่ละพระองค์พระองค์ กว่าเขาเจ้าสิบำเพ็ญเพียรเข้ามาเป็นพระพุทธเจ้าได้ คำว่าอสงไขยมันนับบ่ได้ ตั้งแต่กัปมาเพิ่นก็ยังอุปมาอุปไมยให้ซื่อๆ ภูเขาสูง 500 โยชน์ว่าซั่น โอ้ย ปานมันก็โพดเนาะ 100 ปีนางฟ้าสิเอาผ้าสไบมากวาดเทื่อหนึ่ง จนกว่าว่าภูเขาตัวนั้นสิเรียบลง โอ้ย มันโดนโพดเนาะ เรียบลง ดุจราบเป็นหน้ากอง เป็นดุล ไม่มีเนิน ว่าซั่น แหม จักสิยามใดแล้ว พิ่นอุปมาอุปไมยหลายคักกะด้อเนาะ บางทีก็ พู้นแหล้ว หลุมลึกกว้าง 16 กิโล ยาว 16 กิโล ลึก 16 กิโล 100 ปี เอาในหมากงาไปถิ่มลง จนว่ามันเต็มเพียงกันกับดินมันนี่แหม นี่กัปเด้นี่ สิไปเว้าหยังกับอสงไขยเนาะ ไปเว้าเป็นตัวหนังสือให้ 160 กัปเป็นหนึ่งอสงไขยจั่งซี้ เว้ย จั่งสิว่าจั่งใดอะเนาะ สินับปีว่าจั่งใดเอา เครื่องจอคอมพิวเตอร์หรือบันทึกในโลก มันบ่ลายเต็มโลกนี่ว่า แต่สิเขียนตัวหนังสือใส่ก็เลยเนาะ ระเบิด มันนับมื้อบ่ได้ นับปีบ่ได้ นี่ก็เป็นปัญหาอจินไตยอย่างหนึ่งอยู่คือกันนะ อจินไตยน้อยๆ ลึกลับไปกว่านั้นก็สิด่ากูอีก กูต้องด่าโคตรแม่งไว้ก่อนคือกัน ดักไว้ เนาะ ตัดสิน มื้อใดเฮาด่าคนนี่ แท้ดีดีเด้ มื้อใดเอาจริงเอาจังแบบ ให้อยู่ในลมเด้อ นิมิตให้ถิ่มไปเด้อนี่ บ่ค่อยแชร์ปานใด คนนี่มันเลวปานนั้นบ่ หรือมันมักด่าเนาะ แม่นแล้ววะ ถ้าบ่เลวมันก็บ่เกิดล่ะ อีแม่ง นั่นแหละ จั่งว่าพวกเฮามีโอกาสแล้ว พระพุทธเจ้าหมายถึงธรรมคำสอนเป็นหนึ่งเดียวกันนั่นแหละ เลยเอิ้นว่าเพิ่นบ่ตายดอก เพิ่นบ่ตาย พวกเฮามีโอกาสแล้วก็เฮ็ดเอา ทุกคนสามารถได้ทุกคนนั่นแหละ ขออยู่ในลมหายใจมันได้เนียนแน่นิ่ง บ่มีหยังปนในลมเลย แม่นอิหยังสิมาพา แม่นนิมิต นิมิตภาพต่างๆ นิมิตเสียงต่างๆ เกิดขึ้น นิมิตภาพ นิมิตเสียง นิมิตกลิ่น เครื่องหมายหรือสิ่งที่ปรากฏขึ้น นิมิตน่ะ แปลว่าจั่งซั้น สิ่งที่เห็น นี่เอิ้นว่านิมิต สิ่งที่เห็น นิมิตนอกหยาบๆ เหมือนกับเฮาเห็นต้นไม้ เห็นคน เห็นหมู เห็นหมา เห็นเป็ด กา ไก่ นิมิตหยาบๆ นิมิตละเอียดเข้าไปอีก คือจั่งเฮาเห็นพวกผี พวกเปรต เห็นเทวดา เห็นแสงสว่าง หรือเรื่องราวต่างๆ เกิดขึ้น สิ่งที่ได้กลิ่น นิมิตกลิ่น นิมิตเสียง นี่ นิมิตเสียง นิมิตแสง นิมิตกระทบสัมผัสรู้สึกทางกาย การลมพัดเฮา นี่ก็เอิ้นว่าสัมผัสทางกายก็ได้ หรือมีบางอย่างเข้ามาแตะร่างกาย เกิดความเย็น เกิดความหยังก็ว่าไป เอิ้นว่านิมิตนะ ถ้าสิเว้าเรื่องแต่เน้นย้ำลงไปเด้อ ทำจิตให้เป็นหนึ่ง เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ทำจิตให้เกิดปีติปราโมทย์ ชาพะคุโร ปีติปราโมทย์ เกิดขึ้น เอาอาการปีติมาเป็นเครื่องรับรองรับประกันตัวเอง ว่าเป็นผู้มีจิตหนึ่ง คอยจับความคิดบ่ให้มันออกจากความรู้สึกอันเป็นหนึ่ง ตั้งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง จิตหนึ่ง ตั้งตรงไหน เฮาจึงใช้วิธีตั้งตรงหน้าผาก อย่าหนีออกจากกาย หลักสูตร หรือว่าวิธีความถนัด หรือความที่ฝึกได้ง่ายของแต่ละคนมันก็บ่เหมือนกัน ของแต่ละองค์ที่เพิ่นชำนาญ เพิ่นก็ชำนาญคนละแบบคนละอย่าง ก็นำมาสอน บ่ได้เป็นรูปแบบตายตัวดอกเด้อ การบรรลุธรรมมื้อนี้เป็นชุลมุน บรรลุแบบชุลมุน สิเป็นรูปแบบตายตัวเลยก็บ่ได้ ขึ้นอยู่กับเหตุที่เจ้าของสร้าง สร้างไป ถ้ามันเต็มมันก็เป็นของมันเอง สิเป็นรูปแบบตายตัวอันเดียวก็บ่ได้ แต่ว่าเฮานี่เอารูปแบบของอานาปานสติ รู้ลมหายใจอยู่กับกาย สติปัฏฐานสี่ เอาตัวนี้ อันตัวอื่นก็สามารถได้เหมือนกันนั่นแหละนะ กรรมฐาน 40 ล้วนแล้วแต่เป็นหนทางเข้าสู่นิพพานหมดนั่นแหละ เพียงแต่เฮาพลิกเอา วิธีการพลิกจิตนะ วิธีการน้อมเข้ามาทั้งเบิด แต่พอมีจุดหมายเดียว คือนิพพาน นิพพานก็ดับความคิดซื่อๆนั่นแหละ ในความอยากได้และอยากดีและอยากมีและอยากเป็นนั่นๆนี่ๆ ดับความคิดปรุงแต่ง ความคิดอันใดที่มันเกิดบ่ได้ มันก็อารมณ์เกิดบ่ได้ มันก็พ้นออกจากอาสวะ ไม่มีอารมณ์ความรู้สึกที่ยังข้องอยู่กับสิ่งใดสิ่งหนึ่งเกิดขึ้น อาสวะเกี่ยวกับบุคคล เฮาเห็นคนผู้นี้ โอ้ย งามแท้ คิดแล้วเห็นบ่ มีความรู้สึกพอใจแม่นบ่ มีอารมณ์ความรู้สึกที่พอใจในรูปร่างลักษณะของบุคคลผู้นี้ เฮาสิคิดนึกปรุงแต่งเด้ เมื่อเฮาคิดนึกปรุงแต่งแล้ว เฮาสิเกิดความอยาก แม่นบ่ เป็นผู้หญิงก็คิดถึงผู้ชาย เป็นผู้ชายก็คิดถึงผู้หญิงเนาะ คิดนึกปรุงแต่งอารมณ์ความใคร่เกิดขึ้น อยากสัมผัสในรูป ในรส ในกลิ่น ในเสียงของเขา นั่นแหละเรียกว่าอาสวะมันเกิด อารมณ์ความรู้สึกที่ข้องอยู่ ข้องอยู่กับรูปร่างลักษณะท่าทางนั้นๆ บุคคลนั้นๆ นี่เอิ้นว่าอาสวะ อารมณ์ภพเกิด นั่นแหละ บัดนี้มันว่าก็ข้องอยู่กับคนเด้บัดนี้ ข้องไปทางเกลียดก็มี ข้องไปทางรักก็มี พอใจ เห็นบ่ ข้อง แล้วก็บ่ว่าแต่ข้องจะนี่บุคคล ข้องอยู่กับสัตว์ พอใจกับรูปร่างลักษณะท่าทางของสัตว์นั่นก็ได้ คนเลี้ยงงัว พอใจกับงัว เลี้ยงควาย พอใจกับควาย แล้วก็บ่พอใจกับงัวพร้อม บ่พอใจกับควายพร้อม แม่นบ่ล่ะ นี่แหละสองอย่าง งัวเหมือนกัน ควายเหมือนกัน แต่ โอ้ย ตัวนี้บ่งาม ตัวนี้งาม คือความพอใจของไผของมันเด้ นั่นแหละ อาสวะ บุคคล สัตว์ เนี่ย ไล่เอาติสัตว์หลายคัก คุณสิไปเทียบเบิดซุอันปานนั้นบ่ แม่นบ่ล่ะ คือไก่นี่แหละ ตัวนั้นงาม ตัวนี้บ่งาม แม่นบ่ ไก่เหมือนกัน หมาเหมือนกัน หมาพันธุ์นั้นพันธุ์นี้ ตัวนั้นงาม ตัวนี้บ่งามเหมือนกัน นี่เอิ้นว่าอาสวะ มีอารมณ์ความรู้สึกที่ยังข้องอยู่ในความพอใจ ความบ่พอใจก็เนียนอยู่ในหั่นน่ะ แม่นบ่ซั่น เนี่ย ในรูป ในรส ในกลิ่น ในเสียง เนี่ย ไล่เอา จั่งซั้น ทุกสิ่งทุกอย่างก็เกิดจากสัญญา กรรมเก่า ของเก่า รวมแล้วอยู่ในจิต จิตกับผู้รู้ ผู้รู้กับจิต จิตกับสัญญา กับเวทนา กับสังขาร กับวิญญาณ ก็รวมอยู่ในอันเดียวนี่แหละ มันคือรู้ได้จั่งใดว่าผู้หญิง มันบ่มีไผบอก มันก็ฮู้ได้ว่าผู้หญิง เห็นปั๊บมันก็ว่าผู้หญิง ผู้ชาย แล้วก็เด็กน้อย ผู้ใหญ่ มันฮู้ได้ล่ะ แม่นบ่ โดยประมาณอายุ 60 มั่ง 80 มั่ง เด็กน้อย 6-7 ขวบมั่ง แม่นบ่ล่ะ แน่ มันก็บอกอีหยัง อีหยังบอกล่ะ บอกเอาเองก็ได้ บ่มีผู้บอกเด้ล่ะ นั่นน่ะ สัญญามันเป็นแบบนั้น คือเฮาสัญญาจำเรื่องของนกจั่งซี้ คือเฮาเห็นสระน้ำก็ได้เนาะ ไผก็ฮู้ตัวว่าน้ำนี่ แม่นบ่ล่ะ จั่งซั้นแล้ว มันบอกผู้ใดบอก มันย่างไปผู้ใดเห็นสระน้ำก็น้ำโลด ฮู้จักโลดเนี่ย เฮ็ดจั่งใดเฮาสิดับสัญญา เฮาสิละสัญญาออกได้ เพิ่นจึงให้พวกเฮาฝึกนะ ฝึกอยู่กับลมหายใจ ฝึกให้มันลืมสิ่งอื่น ให้มันนึก ให้มันมีคิดถึงแต่ลมหายใจ ความรู้สึกอยู่กับลมหายใจ เมื่อได้ลมหายใจแน่นิ่งเข้ามาแล้ว ก็เกิดกลายเป็นปีตินะ เลยเป็นความรู้สึกตัวจิตหนึ่ง ใช่บ่ล่ะ เกิดกลายเป็นความรู้สึกตัว ก็เอาความรู้สึกที่มันเกิดนิ่มนวลบน ณ จุดใดจุดหนึ่ง นี่เขาเจ้าว่ารู้ตรงกลางหน้าอก สะเทือนกับตรงกลางหน้าอก นี่สำหรับผู้เขาเจ้าถนัดตัวนั้น ที่จริงเฮานั่น เว้าให้มันละเอียดซื่อๆเด้ มันบ่หน้าอกทันทีหรอก ไผก็ดี มันบ่หน้าอกทันทีหรอก ทีแรกมันขึ้นที่อุณาโลมก่อนทั้งนั้นแหละ แต่ว่าบ่มีผู้ใดนำเขามาเว้า มาบรรยายซื่อๆ แม่นบ่ล่ะ พระพุทธเจ้าเอิ้นหยัง อุณาโลมบ่ พระพุทธรูปทุกองค์มีอุณาโลมเบิด เบิ่ง สิสร้างยุคใดสมัยใดก็ตั้งเริ่มพระเจ้าพระเสนเป็นผู้สร้างผู้แรก เอาไม้จันทน์มา แล้วก็แกะสลักรูปพระพุทธเจ้า สร้างอุณาโลมเหมือนกัน ว่าโตจริงเพิ่นก็มีจริงๆ แหม งอๆแง่ๆอยู่กลางหน้าผากนั่นแหละ มันก็ขึ้นไปหั่น หลังจากนั้นมันก็ขึ้นไปหัวเหมือนกัน ก็เกิดอาการขนพองสยองเกล้าหมู่นี่แหละ บัดนี้เฮาสิละ เฮาสิบ่ให้ความใส่ใจปีติอันอื่นทั้งห้า เฮาสิเอาใส่ใจเฉพาะปีติอันเป็นผรณาปีติที่มันนิ่มมันหน่วง เอามันมาน่ะ เอามาขยับได้ ทำความรู้สึกได้อยู่ตรงกลางคิ้วเฮาเอง เฮาเลยใช้วิธีนี้นะ นั่นแหละ สำหรับคนที่ถามว่าคนมาจากไส มันหน่อยๆเด้คนน่ะ นับได้ แม่นบ่ล่ะ ปวกนับบ่ได้ เบิดโลกเลย แล้วก็ไผสิไปนับอยู่หม่องใดเนี่ย มันอยู่ในดินหมดเนาะ มดดำมดแดงก็เหมือนกัน ยุง เอ้า มีทั่วโลกบ่ยุง ไส้เดือนมีทั่วโลกบ่ หินมีทั่วโลกบ่ เหลือบ ลิ้น ไร จิ้งจก ตุ๊กแก ขี้เข็บ แมงงอด มีเบิด ตะขาบ จั่งซั้น มีทั่วโลกบ่ล่ะบัดนี้ ก็นั่นแหละ คนก็มาจากอันนั้นแหละ สัตว์นั่นก็คือคน คนก็คือสัตว์ อันเดียวกัน พุทธเจ้าเพิ่นเว้ารวมว่าสัตว์เด้ สัตว์ทั้งหลายเด้ แล้วจั่งมาค่อยแยกออกมาให้เป็นสมมุติอันหนึ่งขึ้นมา ว่าคน ว่ามนุษย์ หยังก็ว่าไป ว่าเทวดาก็ว่าไป แยกเพื่อให้รู้ แยกเพื่อให้รู้ว่าเป็นเพราะสั่งสมบารมีมาแบบนี้ เห็นบ่ล่ะ ทำอกุศลกรรม อกุศลกรรม อกุศลบาปกรรมทั้งหลายที่ตัวเองทำเอง ก็ไปสู่นรกมั่ง แล้วแยกในความต่ำความสูงให้ฟังซื่อๆ แล้วภพที่เป็นกลางบัดนี้ เลยเอิ้นว่ามนุษย์ สามารถฝึกตนเองได้ ภพที่สูงนั่นขึ้นไปอีก ละเอียดขึ้นไปอีก เลยเอิ้นว่าเทวตา อัตภาพที่สองนี่เทวตา เทวะแปลว่าสองนี่ เทวะหรือทเวนั่นเอง พวกที่จริงศัพท์เต็มมันเอิ้นว่าทเวเด้ บ่แม่นเทวะเด้ เทวะละ ทเวนั่นแหละ แปลว่าสอง อัตภาพที่สองละเอียดขึ้นไปอีก คือพวกเทวดา ไล่ไปโลด รุกขเทวดา ภุมมเทวดา ตลอดทั้งอากาศเทวดา จาตุม ไล่ขึ้นไป จนฮอดพรหมโลก 20 ชั้นพุ้นละ รวมพรหมโลก 20 ชั้น อรูปภพสี่นะ รูปภพ 16 แล้วก็จั่งมาแบ่งในสุทธาวาสห้าชั้นเป็นของอนาคามีก็ว่าไป แยกไป ซั่นแหละ ทุกสิ่งทุกอย่างขึ้นอยู่กับตัวเฮาเฮ็ดเองเด้ บ่แม่นผู้ใดเฮ็ดให้เด้ บ่มีผู้ใดเฮ็ดให้ บ่มีผู้ใดสาปแช่งเฮาตกนรกได้ บ่มีผู้ใดอวยพรเฮาขึ้นสวรรค์ได้ ตัวเฮาเองเฮ็ดเองล้วนๆ นั่นแหละ เพิ่นเรียกว่าสัตว์โลกเป็นไปตามกรรม กัมมุนา วัตติ โลโก จั่งซั่น ทุกคนสามารถพ้นได้เด้บัดนี้ มรรคแปลว่าทาง วิสุทธิมรรค หนทางแห่งความบริสุทธิ์ ผู้ใดเดินตามก็เข้าถึงบริสุทธิ์ได้ ผู้ใดบ่เดินตามก็บ่บริสุทธิ์ ก็เท่านั้นนั่นแหละ มันเป็นธรรมที่เป็นของกลางที่วางไว้จั่งซั่น บ่มีไผเป็นเจ้าของ พระพุทธเจ้าบ่ได้เป็นเจ้าของเด้ พุทธเจ้าบ่ได้เป็นเจ้าของสวรรค์นรก บ่ได้เป็นเจ้าของนิพพานเด้ บ่ได้เป็นเจ้าของธรรมะเด้ มันมีของมันเองอยู่จั่งซั่น เป็นปกติ แต่ว่าเพิ่นเป็นผู้ค้นพบค้นพ้อ เพิ่นเลยนำออกมาเว้า นำออกมาแสดง ชี้แจง บอกทาง พวกเฮาก็เฮ็ดเอา นะ จั่งว่า อัน เขาว่าสัตว์มา คนมาจากไส คนไอ้แหยะเดียวหนึ่งเด้อ สัตว์นรกเป็นจั่งใด โลกนี่เที่ยวเกิดเที่ยวดับ คือคนเที่ยวเกิดเที่ยวตาย โลกนี่เที่ยวเกิดเที่ยวดับ มันนับประมาณบ่ได้เลยนะ มันเป็นกาละอสงไขย เหมือนกับว่าไม่มีกาลไม่มีเวลา มีความเกิดดับอยู่เช่นนั้น กาละอสงไขยนั่นแหละ ไม่มีกาลไม่มีเวลา เป็นอย่างนั้น ก็เลยว่ามันบ่มีเริ่มต้น มันบ่มีที่สุดนะ บ่จักสิอธิบายว่าไงจั่งซี้แหละ สุดยอดแล้วล่ะเนาะ บ่มีผู้ใดกล้าเว้าดอกแนวจั่งซี้ กาละอสงไขย อสงไขยแห่งกาละ บ่มีกาลบ่มีเวลา มันยาวนานจนบ่อาจสามารถสิบอกว่านานเท่าไหร่ได้ แล้วนี่ก็เป็นอจินไตยเด้ที่เว้ามานี่ก็ดี พวกเจ้าเคยได้ยินบ่เดี๋ยวนี้แนวจั่งซี้ กาละอสงไขย หรืออสงไขยแห่งกาละ เวลาที่ประมาณไม่ได้ แม่นบ่ล่ะ จั่งซั่นแล้ว แนวบ่เคยได้ยินก็ได้ยินเด้อ เนาะ ถ้าเข้ามาทำน่ะ ถ้าเข้าไปในโลกอันเก่าๆ น่ะ ได้หยังกิน ได้หยังกินแลงเด้ โอ้ย อ่อมหอย จักกินหยังดอก ตำบักหุ่ง ไปไสมาน้อ ไปนา เป็นใด หว่านข้าวแล้วหรือยัง ใส่ปุ๋ยแล้วบ่ เจ้าเซ็นปุ๋ยอยู่ไส ร้านใด เอาพวกเคาะขวดเหล้า กินเหล้า ร้องเพลง รำทำเพลง คราวเดียวก็เถียงกัน ก็อีห่ามึงอยากได้หนวกหูชาวบ้าน ผัวกับเมียก็เถียงกัน เลงเปงปาง เนาะ อันเก่าๆ นั่นแหละ แต่ธรรมะมีของใหม่ก็แล้วกัน เพราะธรรมะมันล้ำสมัย มันบ่แม่นล้าสมัยเด้ เฮามันเป็นคนเลยสมัยไปแล้ว เนาะ ตาสิน จะมีหยังเด้ แต่ละมื้อแต่ละเว็น ยามมาเช้า นึ่งข้าวแล้ว คิดยาก ผู้สิไปหาแนวกินก็เลย จักสิเอาหยังมากิน จั่งสิถืกปากเด็กน้อยแหน่ ผู้ใหญ่แหน่ พ่อกับพ่อแหน่ ลูกแหน่ เนาะ แต่บัดนี้มาฮอดเฮือนแล้ว คือบ่เอาอันนั้น คือบ่เอาอันนี้ นี่ วุ่นอยู่กับส่ำนี้หนึ่งเด้ล่ะ ผู้ผัวก็ โอ้ย น่าสิเอาอันนั้นแหน่เนาะ แม่นบ่ล่ะ เนี่ยก็เขาบ่มี ว่าเด้ สารพัด จั่งซั้นล่ะ บางคนก็หาบักหอยมาขังไว้นำเฮือน ก็ต่อยก้นหอยปอกปอก อ่อมใส่ใบผักอีเลิศก็มี ต้มจิ้มแจ่วก็มี บางคนก็มีปลาขังไว้อยู่เฮือนแหน่ หรือซื้อปลามาฆ่า มาเฮ็ดป่น เฮ็ดแกง เฮ็ดหน่อหมกหน่อไม้ใส่ จั่งซั้นแหละ แม่นบ่ล่ะ พวกคนในเมืองบ่มีไฮ่นาเฮ็ด บ่มีเรือกสวนไร่นาหม่องหาปูหาปลา คนไปทำงานเนาะ เล็งใส่ตลาดร้านค้านั่นแหล้ว แม่นบ่ล่ะ ข้าวถุง ข้าวผัด ข้าวห่อ ร้านก๋วยตงก๋วยเตี๋ยว โอ้ย มันเป็นตาเบื่อหน่ายแท้เนาะ จั่งซี้ มึงเบื่อบ่ เบื่อก็ฮากออกโลด มีเท่านี้ มีหยัง หากินไป เลี้ยงลูกไป ด่าลูกตีลูกไปโรงเรียนมั่ง มันเฮ็ดนั่นเฮ็ดนี่เหี่ยเสียหายมั่ง เสื้อผ้าขาดเล่นหยอกกันมั่งเนาะ ลูกบางคนก็นอนบ่ตื่น ซุมื้อนี้เล่นโทรศัพท์เดิก ตาเปียกตาเมียก ด่าพ่อด่าแม่ หาขอเงินเติมเน็ต พอแฮงเนาะ ในอีกระดับหนึ่งก็แต่งรถมอเตอร์ไซค์อึรึกตึกตัก อึรึกตึกตัก แม่นบ่ ตาสิน อึรึกตึกตัก ตะเร่งเต็งจึง ตะตึงตึงตึง ตะตึงตึง จักแม่นอีหยังชีวิตนี่ แม่นบ่ ผู้รถฮ้าง ผู้รถบ่ฮ้าง ผู้อันป้ายวงกลมทะเบียน เสียภาษี ภาษีประกัน ความนั่นความนี่ สารพัด แม่นบ่ จักแม่นอีหยัง นั่นแหละ พวกในเมืองเฮ็ดงาน ร้านค้าหม่องใด ข้าวแกงหม่องใด ก๋วยเตี๋ยวหม่องใด สารพัด แค่นี้แหละ แล้วก็ตายก็มี บางคนก็กำลังสิแล่นข้ามทางไปทำงาน รถชนตายซ้ำก็มี บางคนก็พิการมาเลยบ่ตาย จั่งซั้นแหละ งานแต่ละอันแต่ละอย่าง แล่นฟ้าวนำเวลา แม่นบ่ บางงานห้างก็ตอกบัตร งานบริษัทบางก็ตอกบัตร แผนกคุมเครื่อง แผนกสารพัด พวกขายนงขายน้ำ ซีฟู้ด จั่งซั้นล่ะ เป็นตาเบื่อหน่ายบ่ล่ะ เกิดมาก็สิมาพ้ออันเก่านี่แหละเนาะ เพราะฉะนั้นเอิ้นว่าวัฏฏะบ่ วัฏจักร ความเวียนรอบของหมู่สัตว์ทั้งหลาย เอิ้นวัฏจักร หมุนวนอยู่เช่นนั้นเป็นปกติ ถ้าอยากพ้นจากสัตว์ก็มีแต่ปฏิบัติธรรมเท่านั้นแล้ว นั่นแหละ มันมีหยัง บางพวกก็บ้าเสื้อผ้า เสื้อผ้าสีนั่นสีนี่ รุ่นยี่ห้อนั่นยี่ห้อนี่ แบรนด์เนมแบรนด์เนิมไปล่ะ เอามาอ้างกัน เสื้อผ้าก็เลย ยี่ห้อ กระเป๋า เสื้อผ้า ทอง แหวน เครื่องสำอาง อันนั้นอันนี้ เครื่องสำอางของเฮาบ่เคยใช้จักยี่ห้อใดแน่ เฮารู้จักแต่ออยออฟอุหลัง ครีมอีมูนเป็นสิคืออยู่ ยังบ่ล่ะ คือนี่ ครีมอีมูนไหม ตัดสินมีบ่ แป้งผงพิเศษยังไป ห้วย ลูบเอาน้ำต้นเหง้ากล้วยต้นโตนก็ทาไปแมงโลดไปหยัง นั่นแล้ว พวกในเมืองก็หาซื้ออยู่ซื้อกินตามร้านค้า แผงลอย สิ้นเดือนมาก็ซื้อลอตเตอรี่ พวกบ้าเลข บ้าหวยก็ไปหาเบิ่งนำกระถางธูปกระถางเทียน พวกอันนั้นก็ไปหาจูดเทียนลงนำขันน้ำย้อยป๊อกๆ ให้มันเป็นตัวเลขตัวนั้นตัวนี้ก็เดาไปสารพัด แค่นี้น่ะ ชีวิตนะ มันมีสาระแก่นสารใดๆ เลย จักจั่งใดสิพ้นออกไปได้ เขาเจ้าก็เว้าผิดใจกันก็ถกเถียงกันเอาชนะกัน ผัวเมียก็เอาชนะกันถกเถียงกัน เพื่อนร่วมงานก็ถกเถียงกันในงาน ผู้ถืกกันก็แบ่งเป็นพรรคเป็นพวก มึงว่าคือกูบ่ ไประบาดนี่ ดึงกันเข้ามา เว้าพื้นนั่นนี่กัน บางคนก็บ่อาจสามารถระงับอารมณ์ได้ก็ตีกัน ฆ่ากัน ตายไป พิการไป เนาะ สิได้สาระแก่นสารอยู่ตรงใดเนาะ นั่นแหละ ผู้ใดเห็นโลกนี้เป็นของวุ่นวาย ก็เริ่มมีสติปัญญาขึ้นมา ผู้ใดเห็นโลกนี้เป็นของบ่จีรังยั่งยืน ผู้ใดเห็นโลกนี้เป็นของบ่เที่ยงแท้ เป็นของอนัตตา โลกนี้เป็นของว่างเปล่า ผู้นี้ก็มีปัญญาขึ้นมา ชีวิตหรือความคิดของเพิ่นก็เริ่มปล่อยเริ่มวาง เป็นคนบ่เรื่องมาก เป็นคนไม่เยอะ เรื่องไม่เยอะ ค่อยๆ ปล่อยเรื่องนั้นเรื่องนี้ออก เล็งเห็นความตายของแต่ละคน แต่ละคนน้อมเข้ามาหาตนเอง ผู้นั้นก็ตาย สัตว์นั้นก็ตาย กบเขียดตายนำทาง ก็น้อมเข้ามาใส่ตัวเอง เห็นงูตาย เห็นหมาตาย เห็นนกตาย เห็นหลายๆ อย่างตาย เห็นคนตาย น้อมเข้ามาหาเจ้าของ สุดท้ายมันก็แค่หากินเพียงแค่รอวันตาย หากินเพียงแค่ซามตาย เบิดทุกคน นั่นแหละ แต่ว่าจิตใจนั่นบ่เคยละอิหยังออก เนาะ พวกอันบ่จักตาย บ่จักเกิดพร้อม แต่พวกจักเกิดจักตายก็ไคแน่ เพราะว่าการสดับตรับฟังธรรมเทศนา บอกสอนแนวทางให้เกิดการพ้นทุกข์ เพื่อให้ตัวเองพ้นออกไปจากความเวียนว่ายตายเกิด แล้วมาฟังธรรมเอา มาฝึกหัดปฏิบัติเอา ชีวิตนี้บ่มีหยังจะจีรังยั่งยืนจักคนดอกนา คนที่นี่เฮาเหลียวเห็นกันอยู่นี่ จักหน่อยก็จากกันเด้นี่ เหลือแต่รูปถ่ายห้อยไว้ทางข้างฝานั่นล่ะ เห็นบ่ ทางหลังเฮา พระพุทธเจ้าก็เหลือตั้งแต่รูปถ่ายของเพิ่น รูปปั้น รูปเหมือนของเพิ่นนั่นเด้ เนาะ จั่งซั้นแล้ว หลวงปู่มั่น หลวงปู่เสาร์ หลวงปู่บัว หลวงปู่ หลายๆ หลวงปู่ในหั่นแหละ นี่ เหลือแต่รูปถ่ายเพิ่นเด้บัดนี้ พอได้ระลึกถึงบุญคุณ ผู้ทรงคุณ ผู้สืบทอดคำสอนพระพุทธเจ้า สืบมา จั่งซั้นแหละ บ่มีสาระแก่นสารหยังดอก ผู้ใดนำธรรมะคำสอนพระพุทธเจ้าไปใคร่ครวญหาเหตุหาผล ก็สิเริ่มมีสาระขึ้น เริ่มมีสาระแก่นสารขึ้น ชีวิตมีจุดหมาย แต่จุดหมายทางโลกจบบ่เป็นเด้ รวย แม่นบ่ มีแค่นั้นแหละ หานี่ก็หาเพื่อร่ำเพื่อรวย หาเพื่ออยู่สุขสบายโดยโลก พวกเสพติดรูป เสพติดรส เสพติดกลิ่น เสพติดเสียง เสพติดรูปรสกลิ่นเสียง พวกนี้เป็นโรคจิตวิญญาณที่ต้องอาศัยวัตถุสิ่งของอันอื่นเป็นเครื่องอยู่ แม่นบ่ล่ะ อาศัยเสพติด เสพติดรูปรสกลิ่นเสียง ขาดรูปรสกลิ่นเสียงออกไปบ่ได้นะ เพิ่นต้องพึ่งพาอาศัยผู้อื่นพร้อม แม่นบ่ ธรรมะบ่พึ่งพาอาศัยไผเด้ ตนเป็นที่พึ่งของตนเด้ พยายามเสพตนเอง อยู่ในกาย อยู่ในเวทนา อยู่ในจิตแห่งตน เพ่งเพียรเผาความคิดเจ้าของเอง เผากิเลสเจ้าของนั่นแหละ แต่เรื่องโลกนั่นน่ะ เสพรูป เสพรส เสพกลิ่น เสพเสียง รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก อาศัยอื่นๆ นอกเหนือความจำเป็นสำคัญของชีวิต ความจำเป็นสำคัญของชีวิตกับอาหารเป็นที่หนึ่งของโลก เข้าใจบ่ล่ะ บ่มีเสื้อผ้าใส่กินข้าวได้ มันก็บ่ตายง่ายเด้ล่ะเนาะ นั่นแล้ว อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เป็นจั่งซั้น เลยเป็นที่สำคัญของคนนะ เป็นจั่งซั้น มีเท่านี้ สาระสำหรับชีวิตคนมันมีอิหยัง เป็นอิหยังก็เป็นไปตายคือเก่าหั่นแหละ แล้วก็มีอาชีพพอได้เลี้ยงชีพ พอได้เลี้ยงชีวิตตนเองกับครอบครัว อาชีพรับราชการตำรวจ อาชีพรับราชการป่าไม้ รับราชการเป็นนั่นเป็นนี่ เป็นครู เป็นทหาร เป็นกรมที่ดินที่แดนไป เป็นหยังก็เป็นไปตายแม่งเบิดนั่นแหละ อย่าไปสะออนหลายเนาะ เป็นสิ่งที่บ่ตายอยู่ดีก็ว่า เป็นธรรมบ่ตาย นั่นแหละ เราจะไปเงิดมันเถาะ ผู้ใดมีหยังก็มีไปฮ้างไปพังนั่นแหละเนาะ ตามปกติธรรมดาสิ่งทั้งหลายของมัน มันเป็นอยู่ของมันจั่งซั้นเด้ ผู้หญิงผู้นี้ก็อยู่แต่เขา ผู้ชายผู้นี้ก็อยู่แต่เขา ต้นไม้นี่ก็อยู่แต่เขา สัตว์ทั้งหลายเหล่านั้นก็อยู่แต่เขา เฮาได้เป็นผู้สร้างโดยสัญญาของเฮาเองแม่นบ่ อยากได้บ้าน อยากได้รถ อยากได้เมีย อยากได้ผัว อยากได้ลูก อยากได้ที่ดิน อยากได้ต้นไม้ อยากได้สวน อยากได้ต่างๆ สารพัดนะ อาหาร ยารักษาโรค ที่อยู่อาศัย แต่ก็เลยเถิดเข้าไป อยากได้ตำแหน่ง อยากได้ชื่อเสียง มีเท่านี้ กินกามเกียรติ นี่คือมนุษย์กินกามเกียรติ ส่วนสัตว์ก็กินกับกามก็ตาย แต่ก็บ่แน่เด้ เฮาบ่รู้ว่าแต่ความคิดของสัตว์ซื่อๆ เด้ สัตว์บางอย่าง บ่แม่นแค่นั้นเด้ เคยบวชเป็นพระก็มีเด้ แต่ว่าเกิดกลายเป็นสัตว์ จั่งซั้นแหละ แต่เขาก็มีอยู่ในจิตของเขาอยู่แล้ว จั่งซั้น นั่นแหละ สัตว์กับเขาก็มีธรรมเป็นเครื่องถือเป็นที่พึ่งเหมือนกัน บ่ได้อยากเว้าเรื่องศาสนา อยากเว้าว่าธรรม ธรรมคือ อยากเว้าว่า เขาก็มีธรรม มีทางที่สินำตัวเองพ้นออกจากความทุกข์เหมือนกัน แต่ว่าโดยอาภัพบุคคล มันบ่อาจสามารถบรรลุได้ ในเป็นเดรัจฉาน ใช่บ่ล่ะ จั่งซั้นแหละ เหมือนกันกับม้ากัณฐกะ ในตำราว่าม้ากัณฐกะ เมื่อทรงต่อพระพุทธเจ้าสำเร็จแล้ว เกิดความหัวใจแตกนะ หัวใจสลาย ตายไปเกิดอยู่สวรรค์ชั้นดุสิต พุทธเจ้าตรัสรู้เทศนาแล้วว่าบรรลุโสดาบันว่าซั่น นั่นเว้าตามตำราเด้อ นั่นก็หมายถึงสัตว์ สัตว์ก็ตอนที่มันเป็นคน เอ้ย ตอนที่มันเป็นสัตว์ เป็นหมู เป็นหมา เป็นม้า เป็นช้างอยู่แล้วนี่ มันบ่ทันสามารถบรรลุได้ หรือเป็นนาคหมู่นี่สามารถบรรลุบ่ได้ แต่ว่าหลังจากขึ้นไปสวรรค์แล้วบรรลุข้างบนได้เหมือนกัน เขาก็ฟังธรรมเป็นคือกันนะ อยากเว้าว่าเรื่องธรรม บ่ได้เว้าเรื่องศาสนานะ มันเป็นอัตลักษณะแยกตนออกมาซื่อๆ เพราะมีแนวทางบ่งบอกของบุคคลบำเพ็ญเพียรซื่อๆ เรียกว่าพุทธ เรียกว่าคริสต์ เรียกว่าหยังก็ว่าไป เห็นบ่ล่ะ สัตว์มันก็มีธรรมอยู่เด้ ว่าอย่าไว้เด้ว่าบ่มี มันก็รู้เรื่องเด้ บ่ซั้นควายมันสิไถนาได้บ่ เฮาเอามาไถเนาะ ก็สอนก็ฝึกหัดเอา ช้างเห็นบ่ มันรบได้ ม้าหมู่นี้มันรบได้ มันก็รู้ภาษา เอามันมาใช้งาน บอกมันซ้ายมันขวา มันก็ไปได้แหม แม่นบ่ล่ะ ซั่นแหล้ว มันก็มีธรรมเหมือนกัน มันบ่มี สัตว์บางชนิดก็เป็นพระโพธิสัตว์ด้วยซ้ำไป มียิ่งกว่าเฮาอีก แต่เขามีภาระซื่อๆ ภาระอันยิ่งใหญ่ ภาระอันประเสริฐสูงสุด สัตว์เหล่านั้นน่ะ ติดสอยห้อยตาม เอาหมู่เอาพวกเอาคณะจั่งซี้ มีคุณธรรมยิ่งกว่ามนุษย์ทั่วไป สัตว์ตัวนั้นก็เป็นสัตว์เดรัจฉาน ส่วนเป็นช้าง มีคุณธรรมยิ่งกว่ามนุษย์ทั่วไป เป็นเสือก็ซ่างมีกว่า เป็นเหี้ยเป็นแล่นก็ตามมีกว่า เป็นลิงก็ตาม เป็นชะนีก็ตามมีกว่า มีกว่าคนก็แล้วกัน มีกว่าคนทั่วไปอีก เขาสิเอาคนนับประมาณบ่ได้เข้าสู่นิพพาน นั่นแหละ เฮาสิยกย่องคนที่มีคุณธรรม เฮาสิยกย่องสรรเสริญหรือบูชา หรือให้ความเคารพคนที่มีคุณธรรม สร้างกุศลและประโยชน์ สร้างกุศลและประโยชน์ให้กับหมู่ชนคนทั้งหลายตลอดทั้งสัตว์เท่านั้น นอกนั้นเฮาบ่เคารพบูชา เฮาบ่สามารถสิยกมือไหว้คนเลวได้ แม้มึงสิรวย แม้มึงสิมีอำนาจปานใดก็ตาม บ่มีทางนะ เฮาบ่ได้ให้ค่าคนพวกนั้น ส่ำยุง หรือเลวกว่ายุง ยุงมันกินอิ่มแล้วมันก็หนีเด้ เนาะ ขนาดยุงมันบ่ได้มีค่าต่อโลกเด้ ยุงนี่บ่มีประโยชน์ต่อโลก ปลวกยังว่าย่อยสลายสารต่างๆได้ กินกระดูกกระเดี่ยว กินไม้ ให้มันผุเป็นปุ๋ยเป็นฝุ่นได้เนาะ มดดำมดแดงได้เบิด มีชนิดเดียวที่เฮาสังเกตเบิ่งแล้วบ่มีประโยชน์เลย สังเสชะยังมีเฮ็ดให้สัตว์ทั้งหลายย่อยสลายสารอินทรีย์มันเน่า เข้าใจบ่ล่ะ ให้มันเน่า ให้มันเปื่อย แบคทีเรียหมู่นี้ก็สัตว์ดะ เรียกว่าสัตว์เด้นั่น จั่งซั้นแหล้ว เฮาสิให้ค่าสำหรับคนที่สร้างประโยชน์ มีคุณธรรมเท่านั้น ส่วนบ่สร้างประโยชน์ยังบ่ให้ค่าแม่งดอก สู้หมาก็บ่ได้เนาะ สู้หมาตัดสินก็บ่ได้ กันผีตัดสินได้อยู่เด้ เวลาไปหั่นมานี่ มันเป็นหมู่ได้อยู่เด้เนาะ ก็จั่งซั้นแหล้ว แล้วเฮาจึงให้ค่าสำหรับบุคคลที่สร้างคุณประโยชน์ให้แก่โลก ให้ทั้งสัตว์ก็ได้ ให้ทั้งมนุษย์ก็ได้ คนพวกนี้สิมีคุณค่าหลายกว่า ส่วนคนพวกสารเลวนี่บ่มีทาง มีตีนตำปากนั่นแหละ เฮาบ่ไหว้เด้พวกจั่งซั้น บ่เคารพพร้อม มันสิเป็นยศใดก็ซ่าง หีแม่งเด้ นั่นแหละ คนเฮาสิเคารพนับถือกันโดยความจริงใจ โดยบ่ต้องบังคับเด้อ ก็คือคนที่มีคุณธรรมนั่นแหละ นี่บ่ได้บังคับเฮา แม่นเฮาบ่ฮู้จักกัน เฮาก็มีความรู้สึกว่าเฮาเคารพเขา รู้สึกว่ายอมคุณธรรมความดีของเขา นั่นแหละ เบิ่งเอาหลายๆ คน จะฮู้ว่าผู้ใดมีคุณธรรม บ่มีคุณธรรม ก็เบิ่งผลงานที่เขาสร้าง แม่นบ่ล่ะ ถ้าสิเว้าเรื่องหมู่พระภิกษุสงฆ์ทั้งหลาย เบิ่งคุณงามความดีของเพิ่น หลวงปู่เยื้อน หมู่นี้ นั่นแหละ เขาเจ้าสร้าง เบิ่งผลงานเอา บ่ว่าสิถนน บ่ว่าสิอิหยังหลายๆ อย่างเกี่ยวกับซ่อยชาติบ้านเมือง ในทหาร รักษาป่าไม้ หมู่นี้ บ่แม่นพนักงานป่าไม้เด้ หมายถึงหลวงปู่เยื้อนรักษาป่าไม้ พวกพนักงานป่าไม้ พวกสารเลวเด้นั่นน่ะ บ่ได้ย่องแม่งจักเม็ดเด้ ภาษาเฝ้าไม้ไปขาย ต้นท่าเว้านั่นนี่ซื่อๆ ถ้ามึงแพงส่ำหีเมียมึงน่ะ รับรองว่าบ่มีผู้ใดตัดได้ก็แล้วกัน เนาะ แม่นบ่แท็กซี่ พอมาพวกนี้กูจะเตะปากแม่งโลด เว้าถึงพวกนี้ล่ะ ภาษาเฝ้าไม้ไปขาย พวกสารเลว พวกโจร แล้วก็เอาคำว่าถูกกฎหมาย เนาะ บอกมาพวกนี้ กูจะฟันคอมันขาดเบิด กุดหัวแม่งถิ่ม เสียบประจานไว้เนาะ นั่นล่ะ บ่ได้ให้ค่าเด้ เพิ่นหยัง ชาวบ้านชาวเมืองเขาตัดไม้เผาถ่าน เขาไปหาเห็ด ไปแห่ไข่มดแดงแหม ไปหาจับเขาแหม เป็นช่องว่างให้คนไปหากินเนี่ยนะ โอ้ย ลูกเขาโคตรแม่ง แต่ว่ามาหาพวกนี้อยากยาวไปเลยเด้ บ่มีค่าเลย ฮอดอธิบดีกรมป่าไม้นะ มีค่าหาแม่งวะเนาะ เวลามันขาย มันขายทีละบักร้อยๆ ซุงพันซุงล้านซุงนะ ไผชาวบ้านชาวเมืองคือพวกเฮาสิไปตัดได้อยู่บ่ มันบ่ได้ปานนั้นเด้ บัดเผาอัน บัดหาไป คนไปหาหน่อไม้หาเห็ดนี่จับ ผลงานพิเศษ ได้รับรางวัลโนเบล สาขาจับไข่มดแดง แม่นบ่ล่ะ ภูเขาหัวโล้นโหนกโกกเวกเฮกอยู่ เต็มภาคเหนืออยู่ จั่งซั้นแล้ว พวกใดซั่นไปเฮ็ดแหม แต่ว่าแม่นพวกนี้อนุญาตแหม จั่งซั้นแล้ว ตายเบิดในแม่เนาะ จั่งซั้นแล้ว เป็นตาซังหลายก็เลย เขาเฮ็ดไม้เผาถ่าน เฮ็ดเฮือนแหน่จักเล็กจักน้อยนั่นน่ะ จับเขาโลด บ่ได้ให้ค่าสูเด้อ จั่งซั้นแล้ว ตาซังหลายก็เลย ไทบ้านตัดไม้มาเผาถ่านนำทาง ลักเขา หาเรื่องใส่เขา จับรถเขา จับนั่นจับนี่เขา บ่แล้วเฮาก็หาตั้งหน่วยปราบป่าไม้ซะบ่เนาะ เอาว่าเฮาหน่วยปราบป่าไม้ เว้านี่บ่ได้ย้านจักเม็ดเด้ เป็นศัตรูกันเด้ จักว่านี่สูนบ่ พุ้นมันสูนมาแต่สมัยพระพุทธเจ้าทำนายไว้แล้วเด้ จักว่านี่ มันบ่แม่นคำเว้าเอาอยู่เดียวดีเด้ ต่อไปในภายภาคหน้า หมู่ภิกษุสงฆ์สาวกของเฮาตถาคตสิอยู่ยาก เพราะว่าป่าไม้จะมีเจ้าของ คน เพิ่นว่า คนทั้งหลายเหล่านั้นมีจิตโลภร้ายยิ่งกว่าสัตว์เดรัจฉาน เป็นโมฆะมนุษย์ ใช่บ่ล่ะ พุทธเจ้าเว้าไว้พอแฮงแล้วเด้ นั่นแหละ ภิกษุสงฆ์สิทำการบำเพ็ญเพียร ที่สินำธรรมของพุทธเจ้าออกมาแสดง อันเป็นประโยชน์แก่สัตว์โลกลำบาก เพราะป่าไม้มีเจ้าของ แม่นอีหลีเด้ เพิ่นก็เลยรับวัดไว้นั่นแหละ รับวัดที่คนธรรมดาสร้าง คืออนาถปิณฑิกะเศรษฐี ส่วนนั้นกษัตริย์สร้างก็ยังว่าเพิ่นรวย เพิ่นเป็นเจ้าของแผ่นดินอยู่แล้วนะ จั่งซั้นแหละ นี่มันแม่นเว้าไง เว้าเอาส่ำหนึ่งว่าซังเขามาตรวจอยู่ไสนี่เด้ ซังมาแต่เก่า อยากกุดหัวมันถิ่มมาแต่เก่าเด้พวกนี้ วิธีรักษาป่าไม้ ให้ชาวบ้านและชุมชน แต่ละหมู่บ้าน หมู่บ้าน ตำบล อำเภอ และจังหวัดนั้นๆ ให้ร่วมกันดูแลรักษา อย่าไปจ้างพวกนั้นมาเฮ็ด พวกนั้นจ้างมันมาขาย จ้างมันมาทำลาย จ้างมันมาจับและข่มเหงรังแกประชาชน อย่าจ้างพวกมัน โอ้ย โคตรพ่อโคตรแม่มึงนี่ จ้างหาแม่มึงหยังเนาะ จัดแต่งให้ชาวบ้าน เขตอำเภอนี้มีภูเขานี้ ร่วมกันดูแลรักษา เป็นแหล่งอาหาร เห็ดก็เกิดในหั่น หน่อไม้ก็เกิดในป่าไม้นั่น เห็ด หน่อไม้ แหล่งอาหารคักๆ นั่นแหละ ไข่มดแดงก็อยู่ในหั่นแหละ อยู่ในป่าไม้นั่นแหละ สารพัดอย่าง ผลหมากรากไม้มันก็เกิดในหั่น เป็นแหล่งต้นน้ำ คือป่าไม้น่ะ แหล่งต้นน้ำก็เลยให้ชาวบ้านหมู่บ้านนี้เท่านี้เท่านี้ ช่วยกันดูแลรักษา บ่จำเป็นต้องจ้าง ร่วมกันกับหมู่พระนี่หั่นคัก พระบ่ตัดก็แล้วกันนา มันสิอาบัติ จักว่าล่ะ ชาวบ้านร่วมกันกับพระ พากันดูแล การสร้างวัดสร้างวานี่ก็สร้างไปเถอะ บ่ต้องไปให้ ต้องอนุญาตจากป่าไม้ มีสำนักพุทธ มีหาแม่งหยัง ซอยแม่งหยังดอก สาตั้งมา 20 ปีหนึ่งเด้ อันพวกสำนักพุทธ สำนักทำลายพุทธศาสนาเด้ สำนักพุทธก็เลยบ่ซอยแม่งอีหยัง นั่งขมออยู่ในหั่น หาคนก็เป็นผู้หญิงเนาะ จั่งซั่นแหล้ว บ่ได้มีความรู้ทางพระธรรมพระวินัยเด้ เลิกงานก็ไปหาแดกเหล้าอยู่ ปานนั้นว่าเป็นสำนักพุทธ เวลาเขาไปฟ้องหยังก็มาหาด่าพระ มีแต่สิจับสึก โอ้ย จะซังหลายพวกนี้ แล้วพระจริงๆ น่ะ ถ้าบ่แน่จริงน่ะ เขาเจ้าอยู่บ่ได้ดอก ให้เฮ็ดโลด เจ้าจะเฮ็ดจั่งใดเฮ็ดโลด เอา รับรอง ถ้าบ่แน่จริง บ่มีคุณธรรมภายในใจจริงๆ นะ อยู่บ่นาน ปี 2 ปีล้มละ หนีสึก หรือเฮ็ดอิหยังไปทั่วทีป ที่เขาไล่หนีนั่นแหละ แม่นบ่ล่ะ คุณธรรมมันมีอยู่ในใจ อยู่ในที่เขาบำเพ็ญเพียรมาแล้ว เขาจะหนักแน่นในธรรม เขาจะหนักแน่นในเมตตากรุณามุทิตาอุเบกขาเอง เขาจะหนักแน่นอยู่ในมรรคผลของเขาเอง พวกนี้เจริญแน่นอน แต่ผู้บ่หนักแน่น ผู้เสแสร้ง ผู้มารยา บ่รอด บ่หาตั้งแต่ไปตั้งยากปานนั้นดอก เนาะ นี่แหล้ว ยากว่ามันเป็นตาศูนย์บ่ซั่น จักตั้งขึ้นมาหยังสำนักพุทธก็เลย สำนักแม่งว่าทางใด มีพระพุทธเจ้าผู้เดียว มีพระธรรมกับพระวินัยเป็นเครื่องปกครองพอแฮงแล้ว นั่นแหละ เว้ามากับพวกนี้แล้ว กูสิกลับไปเกิดเป็นกษัตริย์ใหม่ กูสิฆ่าแม่งเบิดซะว่า เนาะ ตัดสินเอาว่าเจ้า เจ้าก็ไปเป็นช้างข้อยเด้อ ไปนำกันนั่นแหละ วิธีแก้การดูแลรักษาป่าไม้นั่นนะ นายทุนทางใดมันสิไปตัดได้ ชาวบ้านเป็นหูเป็นตา รักษาของไผของมัน แม่นบ่ล่ะ ไผสิไปสร้างอิทธิพลได้ ทั้งป่าไม้ ทั้งกรมนั่นกรมนี่ ไปร่วมกันเด้บัดนี้ ว่าอนุญาตผิดกฎหมาย ตี ถูกกฎหมาย ตีตายจั่งซั่นจั่งซี้ โดนแล่นเริ่มๆ ไป ให้เขาไปสัมปทานเฮ็ดโรงงานปูนบ่ ให้เขาไปขุดแร่ขุดนั่นขุดนี่ แน่เนาะ แม่นบ่ล่ะ เขมรเอาไปตั้งหลายปี คือบ่ไปยึดคืนมา บัดพระสิสร้างวัดสร้างวา สร้างประโยชน์นั่น แงะๆ เข้าโลด โอ้ย ลูกเขาแตกหนา จั่งซั่นล่ะ แน่จริงคือบ่ไปเอาคืนมาล่ะ สี่ห้าจังหวัดที่เขาเอาไปเนาะ มาหาเรื่องแต่พวกบ่สู้ กูสู้เด้ กูบ่ได้ย้านเด้ กูบ่แม่นพระ กูมันพรานเด้ สิบอกให้ เนาะ ตัดสินพรานว่าเฮา อยู่ในนี่ถือคมแฝกเบิด มาหาตีเลย ลุมเลย มาโลดวะ ถ้ามึงมาบำเพ็ญสาธารณประโยชน์เนี่ย ลุมเลย ตำรวจมาบ่ดีก็ตีแม่งตำรวจคือกัน ทหารมาบ่ดีก็ตีทหารนั่นแหละ สู้เลยเฮา เฮ็ดจั่งใดเฮาก็ตายอยู่แล้วแหมเนาะ ย้านหยัง เฮาบ่ได้มีลูกมีเมียเด้ สูนี่คิดฮอดลูกฮอดเมียสูดีๆ เด้อ สูสิมาแลกกับกู มีปืนก็ยิง มีระเบิดก็ฟาด เนี่ย บอกมาหาพวกนี้สูนขึ้นเลยเด้ จักเป็นแนวใด มันเป็นคือเทวทัตบ่ อันแล้ว บ่มีหยัง มันเป็นหลักการ ภาษาตำแหน่งอาชีพ พอได้เลี้ยงลูกเลี้ยงเมียซื่อๆ กูบ่เห็นว่าไปซ่อยสังคมทางใดดอก มีอยู่บ่ ป่าไม้ไปซ่อยสังคม มีอยู่บ่ น้ำท่วมแล้วบึ้ม บึ้ม บึ้ม ไปคือทหาร คือพระ มีอยู่บ่ บ่มีเด้เนาะ บ่มีประโยชน์ โอ้ ยาวเลยเด้บาดนี้ สำนักพุทธก็บ่ไปคือกันเด้ เนาะ จักสิมีหาแม่งหยัง ล่มเถิน เลิกเถอะ สำนักพุทธก็เลย เล่นแง่เล่นมุมคือหยังตั๊ว จั่งซั่นล่ะ ปานว่ามันเป็นเจ้าของสวรรค์นรก โอ้ ถ้าเว้าหาพวกสันดานหมานี่ มันสูนกันเลยเด้ ขี่รถบัสมาหาตีเอาแม่งกัน ทุกจังหวัด จังหวัด สเป็นหยังเฮา เนาะ เผาถิ่ม มันออกไปหาเฮ็ดไร่เฮ็ดนานั่นเว้ย นั่นแหละ จั่งซั้นแหละ ถ้าเว้าลามเลย เอา สมาทาน ฝนตกแล้ว